이 노래는 데디케이드 트 이 노래는 데디케이드 트 데시네 votre rêve Draw your dream 안녕하세요, 벨기에에서 온 방송인 주연입니다 반갑습니다, bonjour 이번 세계 스카우트 젠버리 한국 책 진심으로 축하드립니다 여러분 원래 젠버리라는 말 어디서 유래됐는지 아세요? 원래는 즐거운 잔치라는 말에서 유래됐다고 합니다 그래서 정말 이름만큼 여러분들에게 즐거운 시간 되시면 좋겠고요 그리고 여러분들의 뜨거운 꿈과 열정을 별출일 수 있는 시간 되시면 좋겠습니다 이번 스카우트 젠버리 그리고 또 여러분들에게 또 올바른 시민의식과 그리고 가치관들 심을 수 있는 시간 되시면 좋겠습니다 Draw your dream! 언제나 든든한 가족 여성가족부 religion habr us known as the merchant wind God 은퍼들 양 presentations 우리 iksi ve ключ 우리 contexts host 这是 언니